ށ ކްލާހުގެ ދަރިވަރު މުޙައްމަދު ލަމްޢާން ސަލީމް. ބިސްމިއްލާހިއް ރަޙްމާނިއް ރަޙީމް. ޢާލަމްތަކުގެ އިލާހަށް ޙަމްދާ އިތުރު ސަނާއެއް، އައުދާނު ސާހިބާޔަށް ޞަލަވާތްތަކާ ސަލާމެއް. ދިވެހި ބަހުގެ އެކަޑަމީގެ އިސްވެރިން، ލޮބުވެތި މުދައްރިސުން، އަދި އަޅުގަނޑެކޭ އެއްފަދަ މި ކޯހުގެ ބައިވެރިން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. 1952 ވަނަ އަހަރުގެ ފެބްރުއަރީ މަހުގެ 21 ވަނަ ދުވަހަކީ ބަނގްލަދޭޝްގެ ތާރީޚުގަ ވަރަށް އަނދިރި ދުވަހެއް. ބަނގްލާ ބަހަށްޓަކާ އެތައް ބަޔަކު މަރުވެގެން ދިޔަ، އަދި ހަމައެއާއެކު އެތައް ބައެއް ޒަޚަމްވެގެން ވެސް ދިޔަ. އެ ދުވަހަށް ފަހު ބަނގްލަދޭޝްގެ ރައްޔިތަކު އެދުނީ 21 ފެބްރުއަރީއަކީ ބައިނަލްއަޤްވާމީ މާދަރީ ބަހުގެ ދުވަސް ކަމަށް ކަނޑައެޅުމަށް. އެ ބަނގްލާ ބަހަށްޓަކާ ގުރުބާންވި މީހުންނާ އެއްފަދައިން އަޅުގަނޑު ވެސް މިހިރީ އަޅުގަނޑުގެ ބަހަށްޓަކާ ގުރުބާންވާން ތައްޔާރަށް. އެއީ އަޅުގަނޑު ދިވެހި ބަހަށްޓަކާ، އަޅުގަނޑު ދިވެހި ބަސްދެކެ ވަރަށް ބޮޑަށް ލޯބިވޭ. މިއަދު އަޅުގަނޑު އިންސާފުކޮށްލަން ހަމަޖެހިފައިވާ މައުޟޫޢަކީ ދިވެހި ބަސްދެކެ އަޅުގަނޑު ލޯބިވުން މި މައުޟޫޢު. ދިވެހި ބަސްދެކެ އަޅުގަނޑު ލޯބިވާ އެތައް އެތައް ސަބަބެއް އެބަހުރި. އޭގެ ތެރޭގަ އެއް ސަބަބަކީ އެއީ އަޅުގަނޑުގެ މާދަރީ ބަހަކީ ދިވެހި ބަސް ކަމަށް ވީތީ. އަޅުގަނޑުގެ މާދަރީ ބަހަކީ ދިވެހި ބަސް ކަމަށް ވީތީ އަޅުގަނޑު ވަރަށް ބޮޑަށް ޝުކުރު ކުރަން. އެހެންވީމާ، އަޅުގަނޑުމެންގެ މަންމަމެން ދިން ވަރަށް އަގުބޮޑު ހަދިޔާގެ ގޮތުގަ އެތައް އެތައް ޝާއިރުން އެކި އެކި ގޮތްގޮތަށް އެކި އެކި ސިފަ ސިފައަށް މި ވާހަކަ ވިދާޅުވަމުން އެބަ ގެންދަވާ. އަދި ހަމައެއާއެކު އަޅުގަނޑުމެން އެންމެންނަށް ވެސް އެނގެން ދާނެ އެމީހެއްގެ އަމިއްލަ ބަހަކީ، އެމީހަކީ ކާކުކަން، އެމީހަކީ ކޮން ބައެއްކަން، އެމީހަކީ ކޮން ތަނަކަށް ނިސްބަތްވާ ބައެއްކަން ވަރަށް ރަނގަޅަށް އެނގެން ދާނެ. އަދި ހަމައެއާއެކު އަޅުގަނޑުމެން އެންމެންނަށް ވެސް އެނގެން ދާނެ އެމީހެއްގެ އަމިއްލަ ބަހަކީ އެމީހެއްގެ ހިތަށް ބޮޑެތި އަސަރުތަކެއް ކުރާ، އަދި އެމީހެއްގެ ހިތުގަ ވަރަށް ހާއްސަ މަގާމެއް ދެވިފައިވާ ބަހެއްކަން. އެހެންވީމާ، އަޅުގަނޑުމެންގެ ދިވެހި ބަހަކީ އަޅުގަނޑުމެން ދިވެހިންކަން އަންގާދޭ ވަރަށް މުހިއްމު ބަހާއެއް، ވަރަށް މުހިއްމު ސިފައެއް. އެހެންވީމާ، މި ސަބަބުތަކަށްޓަކާ ހުރެ އަޅުގަނޑު ދިވެހި ބަސްދެކެ ވަރަށް ބޮޑަށް ލޯބިވޭ. ދިވެހި ބަހަކީ އަމިއްލަ އަކުރެއް އޮންނަ ބަހެއް. ދުނިޔޭގެ ބައެއް ބޮޑެތި ގައުމުތަކަށް ލިބިފައި ނުވާ ފަދަ ވަރަށް ބޮޑު ނަސީބެއް އަމިއްލަ އަކުރަކާ އަމިއްލަ ބަހެއް ނުލިބުމަކީ. އަޅުގަނޑުމެންނަށް މި ނަސީބު ލިބިފައިވާތީ އަޅުގަނޑުމެން ޝުކުރު ކުރަން ޖެހޭ. އެހެންވީމާ، އަޅުގަނޑުމެންނަށް މި ނަސީބު ލިބިފައިވާތީ އަޅުގަނޑު ދިވެހި ބަސްދެކެ ވަރަށް ބޮޑަށް ލޯބިވޭ. ދިވެހި ބަހަކީ ވަރަށް ގިނަ ހާއްސަ ސިފަތަކެއް ހުންނަ ބަހެއް. އޭގެ ތެރޭގަ އެއް ސިފައަކީ އެއީ އަޅުގަނޑުމެންގެ ބަހުގަ އަންނަ ށަވިޔަނީގެ އަސްލު އަޑު. މި އަޑަކީ ދުނިޔޭގެ އެހެން އެއްވެސް ބަހެއްގަ ނުވާ ފަދަ ވަރަށް ހާއްސަ އަޑެއް. އެހެންވީމާ އަޅުގަނޑު ދިވެހި ބަސްދެކެ ވަރަށް ބޮޑަށް ލޯބިވޭ. ދިވެހި ބަހަކީ ވަރަށް މުއްސަނދި ބަސްކޮށާރެއް އޮންނަ ބަހެއް. ރާއްޖޭގެ މާހައުލުގައިވާ ކޮންމެ އެއްޗަކަށް ވެސް ދިވެހި ނަމެއް އޮވޭ. މިސާލަކަށް، ކަނޑާއި، މޫދުގެ އެކި ބައިތަކާއި، ރުކުގެ އެކި ބައިތައް ކަމަށްވާ ކުރޮޅިއާއި، ނާއްޓާއި، ކަބުޅިއާ، ގޮބޮޅި އަދި ކާށި ފަދަ އެކި އެކި ނަންނަން އެބަހުރި. އަދި ހަމައެއާއެކު، ގަސްގަހުގަ އަޅާ އެކި އެކި މޭވާގެ ނަންނަމާއި، އަދި އަރަބި އިސްލާމީ ލަފްޒުތައް ވެސް ދިވެހި ބަހަށް މިވަނީ އިތުރުވެފަ. އެހެންވީމާ، އަޅުގަނޑުމެންގެ ބަސްކޮށާރު މިވަނީ ކުރިއަށްވުރެސް މުއްސަނދިވެފަ. އެހެންވީމާ، އަޅުގަނޑު ދިވެހި ބަސްދެކެ ވަރަށް ބޮޑަށް ލޯބިވޭ. ހާއްސަކޮށް އަޅުގަނޑު ދިވެހި ބަސްދެކެ ވަރަށް ބޮޑަށް ލޯބިވާ ވަރަށް މުހިއްމު އެއް ސަބަބަކީ، އެއީ އަޅުގަނޑުމެންގެ ވަޒަން ބަހުރުވައަށް ބަލާލި ކަމުގަ ވީނަމަވެސް، އަޅުގަނޑުމެންގެ ބަހުގެ މުއްސަނދިކަމާއި ފުރިހަމަކަން ފާހަގަވެގެން ދާތީ. އަޅުގަނޑު މި ދަންނަވާ ބޮކިފުރާޅު އައްޔަކީ، އަޅުގަނޑުމެންގެ އަދަބީ ގުލްޒާރު އަލިކޮށްދޭ، އަދި ޒީނަތްތެރިކޮށްދޭ ވަރަށް ވަރުގަދަ އައްޔެއް. އަޅުގަނޑު މި ދަންނަވާ ބޮކިފުރާޅު އައްޔަކީ، ބަނދި، ކާ، ފަރިހި، ރައިވަރު، ޅެން، އަނބާ އަދި ލަވަ މި ބައިތައް ހިމެނޭ ވަރަށް ވަރުގަދަ އައްޔެއް. މި އައްޔަކީ އަޅުގަނޑުމެންގެ ޖަޒުބާތު ކައްކުވާދޭ، އަދި އަޅުގަނޑުމެންގެ ޖޯޝް ވެސް ކައްކުވާދޭ ވަރަށް ވަރުގަދަ އައްޔެއް. އެހެންވީމާ އަޅުގަނޑު ދިވެހި ބަސްދެކެ ވަރަށް ބޮޑަށް ލޯބިވޭ. ނިންމާލުމުން ވެސް އަޅުގަނޑު ދަންނަވާލާނީ އަޅުގަނޑުގެ އަޒުމަކީ، ދިވެހި ބަހަކީ ޅަފަތުގަ މަންމަ ދިން އަޅުގަނޑުގެ ބަސް، ދިވެހި ބަސް ނެގެހެއްޓުމަށް ހިދުމަތްކުރާނަން އަބަދުވެސް. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު.